저는 어쩌다 미즈 캠퍼가 됐을까요? 의도한 바는 없어. 그런 거 있잖아. 아기를 낳고 나는 미즈 캠퍼가 될 거야. 이런 거 아니에요. 그냥 자연스럽게 집에 있으면 심심하잖아. 신랑도 이제 처음에는 몇 번 갔죠. 갔는데 싸웠어. 그래서 오밤중에 다 접고 집에 왔어. 그 뒤로 몇 년을 안 했어요, 캠핑을. 너무 열받아서. 네가 그렇게 싫어해서 내가 캠핑을 접었어. 난 보란 듯이 안 할 거야. 약간 이런 각오로 캠핑을 쉬었어요. 그렇게 쉬다가 또 가고 싶잖아, 자꾸. 너무 하고 싶어가지고 다시 텐트를 보러 갔어.